సీజనల్ ఫ్రూట్స్ తింటే శరీరానికి అవసరమైన అన్ని రకాల పోషకాలు అందుతాయని వైద్యులు చెప్తారు. అందుకే ఏ కాలంలో లభించే పండ్లు ఆ కాలంలో తరచూ తింటూ ఉండాలి. శీతాకాలంలో నారింజ, రేగు, సీతాఫలాలతో పాటు సపోటాలు కూడా విరివిగా లభిస్తాయి. సపోటా పండ్లను అందరూ ఇష్టంగా తింటారు. ఈ పండులో ఎన్నో ఆరోగ్యకరమైన పోషకాలు నిండి ఉన్నాయి. ముఖ్యంగా ఐరన్, కాపర్, పొటాషియం, ఫైబర్, ఇతర పోషకాలు సమృద్ధిగా లభిస్తాయి. ఆరోగ్యానికి ఎంతో మేలు చేసే ఈ సపోటా పండు మన దేశానికి చెందింది కాదని మీకు తెలుసా? ఇది స్పెయిన్కు చెందింది. ఈ చెట్లు మధ్య అమెరికాలో ఎక్కువగా కనిపిస్తాయి. స్పెయిన్ నుండి నావికులు ఈ పండు విత్తనాలను భారతదేశానికి తీసుకొచ్చి అక్కడ పెంచటం ప్రారంభించినట్లు తెలుస్తోంది. శీతాకాలంలో తరచూ సపోటా తింటే చాలా మంచిదని ఆరోగ్య నిపుణులు చెప్తున్నారు. సపోటాలో విటమిన్ ఏ ఉంటుంది. ఇది కంటికి మేలు చేస్తుంది. సపోటాలో సహజమైన గ్లూకోజ్ పుష్కలంగా ఉంటుంది. ఇది శక్తిని అందిస్తుంది. ముఖ్యంగా మలబద్ధకం సమస్యతో బాధపడుతున్న వారు ప్రతిరోజు సపోటా పండు తీసుకోవటం వల్ల సమస్య నుంచి బయటపడవచ్చని నిపుణులు చెప్తున్నారు. ఇక రోగనిరోధక శక్తిని పెంచడంలో సపోటా పండు సూపర్గా పనిచేస్తుంది. రాత్రిపూట నిద్రలేమి సమస్యతో బాధపడేవారు ఈ పండు తినడం వల్ల ముఖ్యంగా సుఖంగా నిద్రపోతారు. సపోటా పండు తినడం వల్ల వృద్ధాప్య ఛాయలు కూడా దూరం అవుతాయి. గర్భిణీలు, పాలిచ్చే తల్లులు కూడా సపోటా తీసుకోవటం వల్ల మేలు కలుగుతుందని ఆరోగ్య నిపుణులు చెప్తున్నారు. నరాల ఒత్తిడిని, బలహీనతను తగ్గించడంలో సపోటా పండ్లు సహాయపడతాయి. సపోటా పండు తినడం వల్ల మూత్రపిండాల్లో రాళ్ల సమస్య తగ్గుతుంది. అధిక బరువును తగ్గించడంలో, జుట్టు రాలడాన్ని నివారించడంలో సపోటా పండు బాగా ఉపయోగపడుతుంది. శరీరంలో వచ్చే ఇన్ఫ్లమేషన్ను తగ్గించడంలో అనేక విధాలుగా సపోటా పండ్లు సహాయపడతాయి. సపోటాలో లభించే విటమిన్ ఏ ఊపిరితిత్తులు, నోటి క్యాన్సర్ నుండి రక్షిస్తుంది. ఎముకలను బలపరిచే కాల్షియం, ఫాస్ఫరస్, ఐరన్ కూడా సపోటాలో ఉన్నాయి. రక్తస్రావాన్ని నివారిస్తుంది. పైల్స్, విరోచనాలతో బాధపడే వారికి ఈ పండు మంచి ఆప్షన్. సపోటాలో మెగ్నీషియం, యాంటీ ఆక్సిడెంట్లు ఉన్నాయి. ఇవి రక్తపోటును నియంత్రించడంలో సహాయపడతాయి. సపోటాలో యాంటీ ఆక్సిడెంట్లు ఉన్నాయి. ఇవి వాపు, నొప్పిని తగ్గించడంలో సహాయపడతాయి. ఈ సమాచారం కేవలం మీకు అవగాహన కోసం మాత్రమే. ఆరోగ్యానికి సంబంధించి ఏ సమస్యలున్నా వైద్యులను సంప్రదించడం మంచిదే.